విజిట్ చేస్తున్నారో కింద రెడ్ బటన్ ఉంటుందండి, దాన్ని మీరు ప్రెస్ చేసినట్లయితే ఏవైతే వీడియోస్ నేను అప్లోడ్ చేస్తానో అన్ని మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి. సో ఆలస్యం చేయకుండా వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఏంటనుకుంటున్నారు కదా, ఇవన్నీ దగ్గు, జలుబు, ఇంకా మనకి ఆయాసం రావడం, ఊపిరి అందకపోవడము ఇవన్నీ ఉంటాయి కదా, వీటన్నిటికీ ఒకటే ఉపశమనం మందు కషాయనం అండి. నేను చెప్పే కషాయనం మీరు చేసినట్లయితే దగ్గుకి, జలుబుకి, అలాగే మనకి ఆయాసం వస్తుంది కదా, ఊపిరి అందకపోవడము, వీటన్నిటి నుంచి ఉపశమనం వస్తుంది మనకి. దీంట్లో ఇంకొక ట్రిక్ కూడా ఉంది, ఏంటో తెలుసా? ఆ కషాయం తాగితే మనకి మన ఫేస్ లో గ్లో రావడమే కాకుండా ఫ్యాట్ అనేది కూడా రెడ్యూస్ అవుతుంది. సో ఇది ఆల్ రౌండర్ కషాయం అన్నమాట. ఈ కషాయంతో చాలా ఉపయోగాలు ఉన్నాయండి. నేను దీని ఊరికే షేర్ చేయట్లేదు, నేను దాన్ని డైలీ పాటిస్తున్నాను కాబట్టి మీతో షేర్ చేయాలనుకొని షేర్ చేస్తున్నాను. ఇంకా ఇది హాఫ్ అన్ అవర్ లో పక్క రిజల్ట్స్ అనేది ఇస్తుంది మనకి డెఫినెట్ గా. సో ఇది చాలా సింపుల్ అండ్ చాలా ఈజీ అండి, ఇంట్లో ఉన్న వాటితోనే చేసేసుకోవచ్చు. ఆల్మోస్ట్ ఇది కరోనా టైం కాబట్టి అందరి ఇంట్లో ఈ పదార్థాలు ఉంటాయి. సో ఆలస్యం చేయకుండా వెంటనే ఈ కషాయాన్ని ఎలా చేసుకోవాలో వీడియోలోకి వెళ్ళిపోయి చూసేసుకుందాం. గిన్నె పెట్టేసుకోండి, ఇలా ఒకటి చాయ్ గిన్నె అయినా పర్లేదు. అందులో వాటర్ యాడ్ చేస్తున్నాను నేను. నెక్స్ట్ స్టవ్ వెలిగించేసుకోండి. ఇప్పుడే మనం దీంట్లో ఏమీ వేయొద్దండి, ఫస్ట్ దీన్ని ప్రీహీట్ అవ్వనివ్వాలి, అంటే కొంచెం గోరువెచ్చగా అవ్వాలి నీళ్ళు, అప్పుడు మనం ఇందులో ఇంగ్రీడియంట్స్ వేయడం స్టార్ట్ చేయాలి. సో ఇలా ఒకటి చిన్న అల్లం ముక్క తీసుకోండి. నేను ఎప్పుడు ఇట్లాగే వేసేస్తాను తోలు తీయకుండా, అంటే ముందు ఇట్లా మనకి మట్టిలాగా కనిపిస్తుంది, ఆ మట్టిని మనము శుభ్రంగా వాటర్తో కడిగేసి ఇట్లా కడిగేసిన తర్వాత ఈ విధంగా ఉంటుందంటే మట్టంతా పోయిన తర్వాత. సో ఈ తోలుతో మనము దంచేసుకోవాలి. సో కచ్చాబచ్చగా దంచేసానండి నేను. ఇప్పుడు దీన్ని వాటర్ బాయిల్ అవుతుంది కదా, అందులో వేసేద్దాం. మనం ఏది ఫస్ట్ వేయట్లేదండి, అల్లంనే వేస్తున్నాము. ఎందుకంటే దాంట్లో లోపల ఉన్నది మొత్తం కూడా వాటర్లోకి వెళ్ళి బాగా అబ్జర్వ్ అవుతుంది. అందులో ఏదైతే ఉందో హెల్తీది అది మొత్తం కూడా వాటర్ అబ్జర్వ్ అవుతుంది. బాగా ఉడికితే మనకు అది తాగినట్లయితే మనకి చాలా మంచిదండి. సో అందుకని ఫస్ట్ అది వేస్తున్నాం. సో పసుపు ఆరోగ్యానికి మంచిది అని చెప్పేసి తెగ ఎక్కువ వేసేసుకోకండి. ఎంత కావాలో అంతే లైట్గా వేసి తాగినట్లయితే అది మంచిగా ఉంటుంది. ఎక్కువ వేసేసినా కానీ గొంతుకు అడ్డం పడి మళ్ళీ దగ్గు ఎక్కువ, అంటే వామిటింగ్ వచ్చిన టైప్ అవుతుంది. కాబట్టి ఎంత కావాలో అంతే సరిపడంతా వేసుకోవాలి, ఎక్కువ వేసుకోవద్దు మరి. సో దీన్ని కలిపేసుకున్నాము. ఇంకా వాటర్ జస్ట్ గోరువెచ్చగా అయ్యాయి. ఈ లోపల అల్లం ఇది వేసాము. పంజంటి స్మెల్ ఉంటుంది కదా పసుపు, కానీ అది బాగా ఉడకాలి కాబట్టి ఫస్ట్ ఇవి రెండు వేసేసాను. ఇవి రెండు ఆరోగ్యానికి మంచిది కదా, అందుకని. సో లైట్గా పసుపు, అంటే చిటికెడు పసుపు వేసుకోండి, ఎక్కువ వేసుకోకుండా చిటికెడు అంతే. సో మిరియాల పొడి దంచేసి ఇట్లా కొంచెం మిరియాల పొడి వేసేయండి. మిరియాలు చాలా మంచిది కాబట్టి అది తప్పకుండా వేయాలి. పసుపు, మిరియాలు, అల్లం అయితే పక్కా వేయాలండి. నెక్స్ట్ ఇందులోనే ఇలా ఒక దాల్చిన చెక్క మూడు అట్లా కట్ చేసి వేసుకోండి, కొద్దిగానే, ఎక్కువ కూడా కాదు. మీ దగ్గర పుదీనా ఉన్నట్లయితే పుదీనాను కూడా కొంచెం దంచుకొని వేసుకోండి, ఇది కూడా ఆరోగ్యానికి మంచిది. ఇంకా ఈ కషాయం ఎవరికైనా దిగకపోతే పుదీనా వేయడం వల్ల ఏమవుతుందంటే మంచిగా ఆ స్మెల్కి కానీ, మింట్ స్మెల్కి కానీ ఇది ఎట్లాగో మంచిది కాబట్టి దీన్ని కూడా కలిపి వేసినట్లయితే ఇందులో ఉన్న ఔషధాలు కూడా అందులో చేరి మంచిగా ఉంటుంది. సో ఇప్పుడు దీన్ని కూడా అందులో వేసేద్దాం. ఇప్పుడు ఒకసారి మొత్తం అంతా బాగా కలిపేసుకుందామండి. లాస్ట్లో నేను పుదీనా వేసాను. సో దీన్ని ఒక 2 minutes బాగా మసలనిద్దాం. సో ఇది బాగా మసిలిపోయిందండి. ఇప్పుడు మనం దీన్ని వడగట్టుకొని తాగుదాం. సో వడగడుతున్నానండి. చూసారా, వడగట్టాను. ఇప్పుడు దీన్ని తాగండి. సో చూసారు కదండి, కషాయం ఇలా ఉంటుంది.
చాలా కాలిపోతుంది. కొంచెం చల్లారాక దీన్ని తాగండి. ఇంకొకటి, ఇది వేడివేడిగా ఉన్నప్పుడు గొంతులో పోసుకుంటేనే అది జలుబు కానీ, దగ్గు కానీ, లేకపోతే దమ్ము, ఆయాసం కానీ, ఊపిరి ఆడకపోవడం కానీ ఇవన్నిటి నుండి కూడా ఉపశమనం ఏమంటారు కలుగుతుందండి మనకి. కాబట్టి ఈ కషాయాన్ని ఖచ్చితంగా అందరు తాగండి. మనము వేడివేడివి ఏమైనా తినాలన్నా తాగాలన్నా స్టీల్ వాటిలోనే కదా మనం వేసుకొని తాగుతాం. అందుకని నేను ఈ చెంబులోనే వేసానండి. ఎటువంటి గ్లాస్ కానీ సర్వింగ్ కోసం అని నేను ఏది యూజ్ చేయలేదు, ఎందుకంటే నేను ఇలాగే ప్రిఫర్ చేస్తాను. ఇది మరి వేడిగా ఉంటుంది వేసినమ్మటే, కాబట్టి ఒక 10 మినిట్స్ అట్లా చల్లారింతట. మరీ చల్లారొద్దు, మన గొంతులో మనం తాగే విధంగా ఉండేటట్టయితే చాలు. అప్పుడు ఇట్లా చూసారా, ఇట్లా మింగేటప్పుడు ఇట్లా పైకెత్తి మింగినట్లయితే మంచిగా సాఫీగా వెళ్ళిపోతుందండి. ఏది బ్రేకేజ్ లేకుండా ఫ్రీగా చేసేస్తుంది మొత్తం. ఊపిరి కూడా ఫ్రీగా పీల్చుకోవచ్చు. సో డెఫినెట్గా నమ్మండి, ఇది ఖచ్చితంగా హాఫ్ అన్ అవర్లో రిజల్ట్స్, హాఫ్ అన్ అవర్ లోపే రిజల్ట్స్ ఇస్తుంది. కానీ మీకు నేను హాఫ్ అన్ అవర్ అని చెప్పేసి చెప్తున్నాను. పక్కా అయితే హాఫ్ అన్ అవర్ లోపే రిజల్ట్స్ ఇస్తుందండి. డెఫినెట్గా ట్రై చేయండి. సో నా వీడియో కనుక మీకు నచ్చినట్లయితే, మరిన్ని వీడియోస్ నేను అప్లోడ్ చేయాలి అని చెప్పేసి మీరు అనుకుంటున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫర్ మోర్ వీడియోస్. అండ్ ఒకవేళ నా వీడియో కనుక మీకు నచ్చినట్లయితే ఈ కషాయంది 10 మందికి షేర్ చేయండి. నచ్చినట్లయితే లైక్ చేయండి. ఇంకా మోర్ వీడియోస్ నేను ఏమైనా మీరు కోరుకుంటున్నట్లయితే, నేను అప్లోడ్ చేయాలి అని చెప్పేసి మీరు అనుకుంటున్నట్లయితే కింద కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. బాయ్.